I'm like fishing. އީލޯޝް މަށަނީތަ؟ ނައްޔު ރީތިކޮށް މަށާލާ. ނައްޔު ވަރަށް ރީތިކޮށް މަށާލާނީ. އަނައްޓުވާލާ، އަނައްޓުވާލާ. I'm doing what Lala do. އަދި ރީތިކޮށްލާ މިތަން، މިތަން އަދި ރީތިކޮށްލާ، މިތަންކޮޅު، މިތަންކޮޅު، މިތަންކޮޅު. ކިތައް އީލޯޝް މަށާފި؟ ޓޫ. އީން ކިތައް އީލޯޝް މަށާފި؟ އަލްޔާ ކިތައް އީލޯޝް މަށާފި؟ ޒައިނީ ކިތައް އީލޯޝް މަށާފި؟ ވަން. ނަބޫ ކިތައް އީލޯޝް މަށާފި؟ ނަބޫ، ނަބޫ ކިތައް އީލޯޝް މަށާފި؟ ވަން. އައިމަލް ކިތައް އީލޯޝް މަށާފި؟ އައިމަލް ކިތައް އީލޯޝް މަށާފި؟ ނޭނގެ ނުގުނަ. އިފޫ ކިތައް އީލޯޝް، އިފޫ ކިތައް އީލޯޝް މަށާފި؟ ދެ އީލޯޝި. ދެ އީލޯޝި. ޒައުލް ކިތައް އީލޯޝި މަށާފި؟ އެންމެ އީލޯއްޓެއް. ހިލާލް ކިތައް އީލޯޝި މަށާފި؟ ކާކުގެ؟ ކިތަކެއް؟ ޓޫ، ތްރީ. ލަޔާލީ ކިތައް އީލޯޝި މަށާފި؟ ތްރީ. ނައްޔު ކިތައް އީލޯޝި މަށާފި؟ ނައްޔު؟ ނައްޔު ބަލާ. ތިނެއް. ތިނެއް. އަދި ކިތައް އީލޯޝި މަށާފި އަދި؟ 10. 10އެއް. އިވްކާ ކިތައް އީލޯޝި މަށާފި އިވްކާ؟ ފައިވް. ފައިވް. އައްމާރު ކިތައް އީލޯޝި މަށާފި އައްމާރު؟ ތްރީ. ތްރީ.